আসসালামু আলাইকুম। আন্নেরা বেকে ভালা আছন নি? আঁই ভালা নাই। কুরবানি ঈদ আই গেছে, কত কাম জমা অই রইছে, একটা একটা গরি শেষ গইত্তে অইবো। বাবুরে, বিছানার চাদর ধোন, ফ্যান ফরিষ্কার গরন, বাথরুম ফরিষ্কার গরন, আয়না, বেসিন ফরিষ্কার গরন, ইয়ার হরে মূল্যবান কাম যেডা, হেডা অইলো ফ্রিজ ধোন। হেডা আন্নেগরে লগে আইজ শেয়ার গরিগুম কেন্নে ফ্রিজ ধুই। ইয়ার হরে লেবুর চোকলা সহ লেবু কাটছি, খাওনের হরে যে চোকলাডি হয়, হেডি জমাইও নিলে হারিবেন, চোকলা হালাই না দি জমাইবেন। ইয়ার হর সিরকা বা ভিনেগার যেডাই অক অল্প পরিমাণে কদ্দুর দিবেন। ইয়ার হরে দিবেন বেকিং সোডা 2 টেবিল চামচ। বাবুরে, সিরকার যে দাম, এল্লাই আঁই হিদ্দ গরি আমশি বানানের লাই যে আম হিদ্দ গইচ্ছিলাম, হেডি এক বোতল জমাই রাখছি। হে হানি অন দিতাম আছি রাবারের মধ্যে। ইয়ার হরে ফ্রিজের এডা যে ময়লা অয়, কত ঘষাঘষি গরি তও উডে না। অন চাই আম হিদ্দ হানি দি, ইয়ার হরে দি একটু বেকিং সোডা দি 10 মিনিট রাইয়েরগুম। ইয়ার হরে ইয়ান দি 10 মিনিট বই না থাই, এই ফাঁকে দি ইয়ান দি আবার একটু হুইল পাউডার লই, ইয়ার হরে দি ঘষতে থাকবেন, ঘষতে থাকবেন, ব্রাশ দি খালি ঘষা আর ঘষা, ঘষা আর ঘষা। ইয়ার হরে ঘষতে ঘষতে দেখবেন ফকফকাইবো। ইয়ার হরে দি এই হুইল পাউডারের মধ্যে, হে লেবুর হানির মধ্যে কসলাই কসলাই বই না থাই, এই ফাঁকে দি আঁই অলিদ মরিচের কোটাডি সব মাজিয়া লাইছি। ইয়ার হরে মাইজদে মাইজদে খালি একটা ডলা দিলে দেখবেন ফকফকা। ইয়ান দি 1 ঘন্টা ফ্রিজ বন্ধ গরি রাখছি। দেখছন নি? খুন্তি দি, এডা দি, হেডা দি খোঁচাখুচি না গরি আত দিয়ে টোঁয়া দিলে কি সুন্দরে হরি যায়। নিচে আর বরাইও না, ডয়ার এডা নিচেরটা রাই দিবেন, আর উরফের ডয়ার দুইটা খুলিয়ে লাইবেন। এর হরে হাত দিয়ে একটু খোঁচা দিলে দেখবেন টব্বুস টব্বুস গরি সবডি বরফ হরি গেছে। এর হরে দি আর নিচে ফ্লোরও হানি হানি অইতো ন। আঁই এন্নে ফরিষ্কার গরি, আর ডয়ার কিনছি, আসলে আঁই একটু আইলসা তো, এককারি এডার লাই ডয়ারওয়ালা কিনছি, তাড়াতাড়ি ফরিষ্কার গরন যায়। ইয়ার হরে টুথপেস্ট একটু লইবেন, লই টুথপেস্ট দি ফ্রিজের উরফে খালি ঘষবেন আর ঘষবেন, দেখবেন যে সুন্দর ফকফকা অই গেছে। বাবুরে, ফ্রিজের গায়ে নিফা নাম এডা দেই, আন্নেরা মনে গরিগেন না ফ্রিজওয়ালারা আঁর নামে এডা বানাইছে। এডা আঁই কাগজ কাডি তো ডিজাইন গরি গরি অক্ষর লই তো আপেলডা উরফে আঁই লাগাই দিছি, বুঝছন নি? ইয়ার হরে আবারও হানি কদ্দুর লইছি, লই হুইলের গুঁড়ি দি দিছি, দি এর হরে হেনা গরি লইছি, লেবুডিও একটু কসলাই কসলাই দিছি। যত লেবু হানির লগে মিশবো, তত ফরিষ্কার ফকফকা অইবো। ইয়ার হরে আঁই ফ্রিজের নরমালও দেখছন নি, হুরান রেক্সিন কাডি কাডি দিছি। বাবুরে, এনারা মনে গরিগেন না আঁই যে গুণী, আসলে আঁই অইছি আইলসা। যেন কয়দিন হর হর ফ্রিজ না ধোন লাগে, এল্লাই রেক্সিন এডি দি দিছি, তরকারি ঝোলমোল যা আছে হরবো। আর তরকারির ডয়ারের ভিতরে এরম হানি হানি অই যায়, এল্লাই হুরান গামছা উগ্গা দি দিছি। ইয়ার হরে তরকারি রাখলে আর তরকারি নষ্ট অয় না, ঘামায় না। তো আন্নেরা এই টিপসটা আঁর ফলো গইত্তেন হারেন। ইয়ার হরে দি একটু ভ্যানিলা এসেন্স সুতি কাপড়ের মধ্যে কদ্দুর লই লইছি। ইয়ার হরে দি নরমাল ফ্রিজ ধোনের হরে দি আঁই কি সুন্দরে অন ভিতরে ভিতরে কদ্দুর কদ্দুর গরি মুছি দিতাম আছি। বাবুরে, যে সুন্দর গেরান বারে, ফ্রিজ খুইল্লে খালি কেকের আর চকলেটের গন্ধ বাসে মো মো করে। আর বাজে গন্ধ কয় না। উটকাইল্লা একটা গন্ধ যে কইতো এক্কারে ফ্রিজ খুইল্লে, হেডা আর কয় না। আর আঁর হোলাইনে তো কত্তন হরে ফ্রিজ খুলি চকলেট টোয়ায়। মনে করে চকলেটের গন্ধ হয়। আসলে তো হুদা, আঁই এন্দি ইয়া দিছি। আর দেখছন নি, তরকারির ডয়ারে এরম শপিং ব্যাগও করি করি বেক কিছু রাই দিবেন। তলে পলিথিনও চাইন রাইক্কেন না। আর ইয়ান দি দেখছন নি, তিনগা বোতল তিন কিনার দি দি দিছি। তলে লম্বা যে কইডা, ওই যে বেগুন এডি আর সাইডেদি সুন্দর করি রাখলে ন ফ্রিজের গায়েও লাগলে এককারি বরফ অই যায়, হাক টাক আইনলেও। ইয়ার হরে দি উরফে আঁই অন সুতি সাদা একটা ন্যাকড়া দি সুন্দর মতো মুছি লইতাম আছি। দেখছন নি? ইয়ার হরে দি কি সুন্দর ফকফকা অই গেছে আঁর ফ্রিজ। ইয়ার হরে বাবুরে, বাবুরে বাবু, আঁর গলা হুয়াই গেছে আন্নাগো লগে বকতে বকতে। অন একটু হান্ডা লই। জানন নি, আঁর যে সময় নতুন নতুন বিয়ে অইছে, হেই সময় আঁর হউরে কয় হান, কদ্দুর হান দেছে মা। আঁই হান বানাইতাম কুনু হারি নি, উল্টা গরি হানের মইধ্যে চুন দিতামে আছি, দিতামে আছি, উম্মা কি অয় না। অন আন্নেরা বেকে আঁর হান্ডা হিকি লন, প্রথমে হান্ডার নিচে দি কদ্দুর কাটবেন, উরফি দি কদ্দুর ছিঁড়বেন, ইয়ার হরে চুন জর্দা দি সুন্দর মতন এন্নে হান্ডা বানাইয়া লাইবেন। বুইজ্জিন নি? মাগো মাগো, আঁর হউরে হরে দি আঁর মারে ফোন দি কয়, "বিয়াইন, কি মাইয়া হাডাইছেন, অসল মাইয়া, মাইয়া হানও কদ্দুর বানাইতো হারে না।" তো আন্নারা যেতারা নতুন রাঁধুনি আছেন, আঁই কেন্নে হান বানাইছি, এন্নে বানাই বানাই হউর হউরিরে দিয়েন, নিজেও কদ্দুর কদ্দুর খাইয়েন। আসলে আঁর হউরে যেডে আঁরে কইছে, হানে মান, চায়ে মান। ইয়ান দি ওষুধর চোপলা দি খুঁচাই খুঁচাই ইয়ার হরে ময়লাডি ফরিষ্কার গরি এলেছি, শেষ। আঁর অলেদ মরিচর ডিব্বা একদম ফক ফক করে। তো আইজ্জের ভিডিও এই পর্যন্ত। আপনারা সবাই ভালো থাকেন, সুস্থ থাকেন। রাঁধুনিরা হউর হউরিরে হান খাবাইয়েন। আল্লাহ হাফেজ।